জি আম্মা। ওগো, আমি একটু ফুবর বাড়ি যাইরাম। অত সময় ধরি বার চাইছি, ফুয়া গুয়া আইলে ভাত চাইট্টা খাওয়াইয়া থুইয়া যাইমু। অখন তার বার চাইতে ইতে ইবার ভাবি বার চাইরা আমার লাগি। তুমি এক কাম করি, হে আইলে চাইট্টা ভাত দিলাইও। আচ্ছা আম্মা। আম্মা, আপনার কথায় বুঝা যায়, আমি মনে হয় আপনার ফুয়ারে দেখি না, খেয়াল করি না, ভাত দেই না। ই কি জাতর মাত মাতো বেটি? আমি অখানর লাগি কইলাম, কইয়ার আমি বারইয়া যাইমু গি, তুমি একটু খেয়াল করি চাইট্টা ভাত খাওয়াইও। যেমন কুন্তা মাততাম পারি না তুমার লাগিয়া, কুন্তা মাতিয়ালে তুমি মুখ তনে মাত টানিয়া নেও গি কেনে গো মাই, ইতা করো কেনে? ও দেখছইন নি, আপনে মাই সুযোগ পাইয়া আরলেও দরবার লাগাই দেইন। ইখানো তো আপনার অত জুরে মাতার দরকার নাই। ও হুনো চাইন মাত, আমি মাতরাম তুমার কাছে চিল্লানি লাগের নি বেটি? আমি কুন্তা কইলাম নি তুমারে? খালি অখান কইলাম আমার ফুয়া গু আইলে চাইট্টা ভাত খেয়াল করি খাওয়াইও। যেমন ইখান কইয়া যেমন পাপ করছি। ইখান কিতা আপনার না কইলে অইলো না নয়? আমি কিতা আপনার ফুয়ারে খাওয়াই না নি ভাত? ও হুনো চাইন, আমি না করছি নি গো মাই, তুমি খাওয়াও না? অখান নাকি আমি মা হিসাবে দায়িত্ব তুমারে কইয়া যাইতাম, অউ তো কইয়া গেলাম। না, ইখান আপনে কইয়া যাওয়া লাগে নি? প্রত্যেক দিন আইলে কে ভাত দে, আর কেউ আছে নি ঘরো? ও সোনার মাই গো, চান গো, ভুল করিলিছি আমি কইয়া। তুমি পারলে চাইট্টা আমার ফুয়ারে দিও, আর না পারলে দিও না, আমি আইলে খাওয়াইমু নে। অউ তো আমিও দিমু, লাগে যেমন ঘরো আর কেউ আছে দেওরা, আমি ছাড়া আর কেউ আছে নি? এমন এক মানুষ, আস্তা জিন্দেগি তান তারারে করলেও কুনু নাম অইতো না। কিতা অইছে? ই চিল্লাইরা। হ্যাঁ, তুমার ভাই নি? আম্মা, আম্মা ও বাড়িত গেছইন। বাপ রে বাপ, লাগের মনে হয় না জানি কি কাম করি আইছো, রুজি করি আইছো নি? দিরাম। হ্যাঁ, ভাইয়ে রুজি করো। আই গো মাই, ভাইয়ে রুজি করইন আর ফান্ডারা বইয়া বইয়া খাইরায় তুমি। কইতে আবার শরম করে না, ভাইয়ে রুজি করইন। কিতা, মারে আইলে কইবায় নি? কইও, উল্টাইলাইও আমারে, কও তো ডেইলি ডেইলি। দেখছো নি, দেখছো নি, জবান দিছইন না আল্লায়, দিলে যে কিতা করলায় নে তুমি। কিতা আল্লায় হুনতা, হে? আল্লায় অলা ঠেকছইন, খালি তুমার কথাউ হুনবা, আর আমার জানি কান জান নাই। আমি কইছি নি ভাত দিতাম না, হে? ভাত লইয়া আইরাম, হে যা বরবায়। ভাত দিবার আর সময় দিলায় নি? আইয়াও শুরু করি দিলায়, মারে কইতায় কিতা, ভাইয়ে কিতা করলি? কিতা করছি আমি, হে? কিতা করছি? আইছো, আইছো লাগের যেমন কুন যুদ্ধ জয় করিয়া আইছো, না কয় টেকা রুজি করি লইয়া আইছো? খাইতাম না, খাইতাম না, না খাইলে কিতা তুমার পাওত ধরমু নায় কিতা? ইতা তো কতবারও কইছো আর গেলায়, বাদে তো আইয়া ঠিকও হেজাত বড়। না খাইয়া থাকো নি, কুরআন এখন। তুমার কুনুগিয়ে খাওয়ায় না কিতা? ও আমিও তো দেওয়া লাগে। আম্মা, ভাই, দেখো কিলা বে বে করের ফান্ডা বেটায়, মারে ডাকিয়া স্যার, আমারে এখন মাইর খাওয়াইতো। দরম দেখাইরে নি আমারে, দরম দেখাইরে, হে? আমারে দরম দেখাইরে, ওর লাগি তো কুনুগিয়ে এখনো পর্যন্ত বউ পাইছস না। দেখছো নি, দেখছো নি, হে? দেখছো নি, মা ভাই জাগা জাগা কইন্যা দেখইন, এগু ঠিক অয় না। ও মুখর কারণে, মুখ আল্লায় জবান দিছইন না, ঠিক অয় না। মাই গো মাই, মাই গো মাই, শান্তি নাই বাড়ির মাঝে। আইয়া আনলেও লাগাই দে, আইয়া আনলেও লাগাই দে, হে? কিতা শুরু করছে? পাও ধরা লাগতো না আমার, তুই আর আমার পাও ধরিস না। বাপরে বাপ, বাপরে বাপ, দেখছো নি? এরে হুন, খাইয়া গেছস না, কইস না তোর মা ইয়াল্লা আমি তোরে ভাত দিছি না। কি অবস্থা দেখছো নি, চিন্তা করছো নি? বুবা বেটা মাততে পারে না, হে? আস্তা বাড়ি মাথাত তুলিলিছে। এর লাগি কুনুগিয়ে বউ দিত না, আর দিতও না তোরে সারা জীবনে। শান্তি নাই, আমি আইছলাম এক পাগলর সংসারর মাঝে। আল্লাহ, নিজর আতে না লইয়া দিলে তো চাইরটা ভাতও খায় না। আল্লাহ জানে দিছে নি বেটি। ও বেটি, বা। আমি আর দেখি করো না। বক্করর বউ দেখি করো না। কই গেল? ও বক্করর বউ। কই বেটি? সুরাতুন? ও সুরাতুন। কি আম্মা? কই বেটি? আমার ফুয়ারে ভাত দিছলায় নি? আপনে আপনার ফুয়ারে নিজর আতে খাওয়াইন যেন। রোজ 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 আমার লগে ই অবস্থা করইন, ভালা লাগে না। না খাইয়া গেছইন গি? ও হুনো চাইন, আমি তো তুমারে বুঝাইয়া কইলাম, বেটি, একটু বুঝাইয়া ভাত চাইরটা খাওয়াইলিও। না, আমি বুঝাই না দেখি, আপনার ফুয়ার লগে কিতা আমি ডেইলি কিতা দরবার করি না কিতা, হে? ও খামোখা প্রত্যেকটা দিন আমারে দোষাদোষি করইন। এর লাগি রে গো মাই, আমি তুমারে বারবার বুঝাইয়া কইয়া গেছি যে যাইয়া আনলে ভাত আনা মাতি দিলাইও, চাইরটা খাইয়া যাইবো গিয়া হে। তুমি কেনে গো মাই, হল তো কুনটা উল্টা পাল্টা মাতিছো, এর লাগি তো হে চলছে, হে তো এমনে চলে না। ওই, ওই, সব সময় খালি আপনার ফুয়ার আমি তেল মারাত থাকমু, আর তো মানুষর খাইয়া কুনু কাম নাই। জানো না গো মাই, হে আমার বুবা ফুয়া, কিতার লাগি কও চাইন উফতামি করতায়, আর ই ফুয়া গুতারে বার করিয়া দিতায়। ওই, ওই, আল্লায় বুবা দিয়াও তো ঠেকছইন। হ্যাঁ? মুখর আগে উবানি জানা, বে, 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 কইয়া আস্তা দুনিয়াই লইলা, কিতা করইন? আল্লার কাছে আমারে দিলাইন বদদুয়া দেইন, এরপরে কিতা আমার জামাইয়ে মারতা, আপনে মারতা, ইতা কি জাতীয় অবস্থা করইন? ও কি জাতর মাত মাতলায় বেটি, ও কি জাতর মাত মাতলায়? আমরা কিতা তুমারে মারছি নি? আমি মারছি নি? আমার ফুয়ায় মারছে নি? আর আল্লায় কিতা বিচার করিলছইন নি? কিতা করতাম না, কথায় কথায় আমারে ধরম দেখাইন তাই। ইয়ে, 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 ইতা কি জাতর মাত মাতো বেটি? ভাত চাইরটা দিলাইলে কিতা লাভ অইলো নে তুমার? কিতা আমি দুষ করছি? আপনে যে বাটে আমারে ঝাড়রা আইয়া, হ্যাঁ? এই, এই, এই। প্রত্যেকটা দিন আপনারা মা ফুয়া কিতা শুরু করো? এ, কিতা অইছে? কিতা অইছে? কিতা অইতো আবার, হ্যাঁ? তুমার ভাইরে আমি মুখো তুলিয়া খাওয়াইলাম না কেনে? ঝাড়িয়া গেলা একহারা, এখন তাইন একহারা ঝাড়রা, তুমি ঝাড়তায় নি একহারা ঝাড়ো। ইতা কি জাতর মাত মাতো বেটি বৌমা? এ? তুমারে আমি কইছি নি আমার ফুয়ারে মুখো তুলিয়া ভাত খাওয়াইতা, দেখরে নি বেটা। আমি কইছি, জানো গো মাই, আমার ফুয়াইগু বুবা, একটু আড়ুয়া টাইপর। হেরে যদি চাইরটা ভাত আইয়া দিলাও আনা মাতিয়া, তে খাইয়া যাইবো কি, যেছা এখানো যাও। তুমি অউ কইলা কিতা, আমি কইছি নি তুমারে মুখো তুলিয়া খাওয়াইবা? আমি কিতা কইলাম? অইছে তো, এখন কুনতা মাত বুঝবার আগে তুমরা যে লাগাইলা, কিতা অইছে আমারে একটু বুঝাই কও। কিতা অইতো আবার? তুমার ভাইরে আমি মুখো তুলি খাওয়াইলাম না কিতা লাগিয়া? ও বেটি, বারবার তুমি দেখি এক কথা কও, মুখো তুলিয়া খাওয়াইবার কথা তুমারে আমি কইছি নি, হে? আচ্ছা, তে চাইরটা ভাত দিলাইলা না কেনে তারে? তে কিতা? দিছি না তে কিতা? দিবার সময় দিলা নি, আইয়া আস্তা বাড়ি তাইন মাথা তুলিলা। আল্লাহ, হে তো একটু মাতেও ওলা, একটু কে কে করি মাতে, বুঝা যায় না, দূরে মাতে। হে আউয়া মানুষ, হে কিতা কে আমরা আর মাততে পারবো নি, স্বাভাবিক। খালি ভাত খুজছইন না কিতা? হে, আমারে আল্লার কাছে দিলাইরা, তুমারে দি মাইর খাওয়াইতা, এনরে দি বিচার দিতা। কিতা না করলা, ভাত চাইরটা দিবার সুযোগও দিলা। ও বেটি, হুনো, এক হাতে কুনু সময় তালি বাজে না। ও তো তুমি আমার ফুয়ার লগে কুনু উত্তামি করছো, এর লাগি হে চলছে, জানো তো ইগু এক রুকা। এরে, হুনো, তুমি একটু নিরাই থাকি দিও, কারণ হে তো বুঝে না নি, ও স্বাভাবিক মানুষর লাখান না। ইতা কিতা কও, আমি যদি নিরাই না থাকতাম, তুমার তান পাগলর সংসারো কিলা থাকরাম আমি, কিলা থাকরাম? ইয়ে, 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 ও বক্কর, ও হুনছস নি তোর বউয়ে কিতা কইলো? ই ঘর বুঝি পাগলর সংসার না নি? হে, তুই পাগল, মুই পাগল, আমার ফুয়া পাগল না নি? ওই, ওই, ই কথাখান তুমি কিলা কইলায়? ভাই এগু মনো করলা আমা আউয়া, এর লাগি আমরা সব পাগল নি? অইছে রে সোনা, আমার ভুল অই গেছে। এক কাম করো, তুমার ভাইয়ে তো মুখে দিয়া গেছে, তুমি আতে কতটা আমারে দিলাও। দেখরে নি রে, দেখরে নি রে বক্কর, তোর বউর মুখো কিলা কই ফুটে রে? আমরা তো জবান দিয়া মাততাম পারলাম না, আমার ইগু তো বুবা, ইগে মাতবো কিলা বেটির লগে? ওই, ওই, তুমি কিতা লাগাইলা? দেখি জবরি বিটা লাগাইছো, আম্মারে, আমারে, দুইওজনরে হেরান করাইলা মাতাইতে মাতাইতে। তুমি ও মাই গো মাই, তুমি তাইন কিতা মাতরায় না, হে? হে? কিতা শুরু করছো তুমি? অইছে, অইছে, অইছে। ভাইয়ে বিচার করছে, তুমার ভাইয়ে আইয়া বিচার করছে, ওই। আইয়ুর ফুত ভাত খাইলি। ওই, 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 ওই। ওই, ওই, আমি মাতছি। ওই। আচ্ছা, অইছে। এই, ও ভাই, হুনি যা তুই। হে? ও ভাই, হুনি যা। কিতা? তুমার আতো কিতা ঠাটা পড়ি গেছে নি? দিছে না বালা, লইয়া খাইলায় না কেনে চাইরটা? এ? না রে বুদে। এই, ও, ও, তারা মিয়া। ও দেখো গেল। জানে ওলা কর রে বক্কর, তোরে ফিটি দিতাম আমি অখন ধরিয়া। এ, ও কত সুন্দর বাইদি নিতলাম রে, চাইরটা ভাত খাওয়াইলাম, তুই কিতা লাগি? আচ্ছা, তার না, ও তো, ও তো গুসা কেনে গো? এ, গুসা কিতার আবার? আদিল কিলা, তাই না আদিল? এ, বেটি বৌমা, মুখ বন্ধ করো, কিতা লাগাইছো তুমি, হে? তোমরা দুইও গিয়া মিলা দেখি আমার ফুয়ারে দেখতায় পারো না দুইও চোখে। তোমরা কিতা চাও? তোমরা চাও নি আমার ফুয়া কি বুড়িয়া যাচ্ছে, কেন মরি যাও, জানি? ও, ফুয়া তো তোমার আদিল কিলা? বেগাই তো ও বেটিয়ে নষ্ট করছইন, ফুয়ারে বওয়াইয়া বওয়াইয়া খাবাইয়া, না রুজি রোজগার করতে দেইন, না কিচ্ছু করইন। তুমার তো আনিলাও নাই, নি আর ফাইলাইন মেলাইয়া ওই যে, মেলাইয়া। তুমার অত ইয়ে দরকার ও বেটিয়ে নষ্ট করছইন তো। এই, হড়ির লগে ওলা মাত করতে নি। যাও, যাও। যাও, যাও, আম্মা কিতা কররা? গেল কি জানি? শান্তি নাই। এও, অত রাগ, অত গুসা, ইয়াল্লা, মাততো যদি পারতো, তে কিতা জানি করলো নে। বাবা, বাবা, বাবা। ওয়ালাইকুম সালাম। বাবা, বুত ভালা আছো নি? বাবা, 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 বাবা। ও, আস্তা জিন্দেগিও খালি আমার ফুরির বিচারও দিবায়, বুঝছো নি? আচ্ছা, আচ্ছা, কও চাই, কিতার লাগি আমার ফুরিরে সাফরে আল্লার গেছে বিচার দিরে? হুন। ওই, ওই, তুমারে বাদ দিত না, এই, বাদ দিত না, তুই কেন জানি? ও, খানোকা মারতো না। কি তুমার লাগি আমার ফুরিরে আর জামাইর ঘর করতে পারতো না। যেবলাউ দেখো, এবলাউ খালি আমার ফুরির বিচার, এবলাউ খালি আমার ফুরির বিচার। ইটা ঠিক না রে বাবা, বুঝছো নি? ওই, ওই, তোরে বাদ দিছে না, আর আমারে দিলাইবো খাইবার লাগি। এই, আমি কিতা খাইবার লাগি যাইরাম নি বে? আমি তো যাইরাম আমার ফুরিরে দেখবার লাগি। তুই এনে আমারে বস্তা আটাইলে। তো দই আল্লার লাগে রে বাবা, আমার ফুরি গুরি সাতাইস না তুই। খবরদার কইয়া দিলাম। বুঝছস নি? যা গো, ফুরে রে, কুন্তা বুঝেও না, বুঝেও না, আর খালি বাউ বাউ করে খালি সব সময়। তারে কুনু কামো লাগাই দিতাম যে, তো এক চিন্তা মুক্ত অইলাম। কিতা করতাম, কে বা নিবো কামো? নিজর পরিচিত ওই যে। কে? আমি যাইরাম গি কামো। ও বুত, বক্কর, কুনু পরে বাবা। কিতা কও, সময় কম, যাইতাম ইবায়। ওটা, এখান কথা কইতাম আসলাম। কও। কইরাম অখান আর কি। তুই তো কামো যাস রে বাবা, যেলা অউক ঘরখান চলে। কইরাম তেরা মিয়া গুতারে কুনু কামো লাগাস না কেনে? এখন যুদি রুজি করা হিকে না, দুই দিন বাদে বিয়া এখান দিয়ালে বেটিরে খাওয়াইবো কিলা? কেনে? আমি মরি গেছি নি, হে কামো যাইতো কেনে? যথেষ্ট ইখান তুই খাওয়াইবে, ইখান আমি জানি। তার বাদেও আর কি, এখান কাম কাজ যুদি জানা থাকে, মাই দুই দিন বাদে মরি গেলে তোর বেটি লইয়া তুই খাইবে, আখতা যদি তোর বউ চলি যায়, কুনু বিষয় যদি কয় যে তুমি আমারেও খাওয়াইতা, তুমার ভাইরেও খাওয়াইতা, এরলাগি কইরাম আর কি তুই। আচ্ছা, ইতা চিন্তা তুমি করিও না। আর হে কামো গিয়া কিতা কাম করবো, তার কথা হকলে বুঝবো নি, আর রাগ গুসা বেশি দেখছো না নি, কুনগুর লগে কুন মাইর করবো, আর সমস্যাত ফালাইবো, কাম নাই হে কাম করার। আমি কাম কররাম, হে খাউক, ঘরো বইয়া খাউক, হোস্টেলা চলের ওলা চলুক। ও পুত, এখন যে কাম কররে, তারার লগে মাতিয়া যাস না, না যে আমার ভাইগুয়ে মাততো পারে না, ওগু তারে রাখবার লাই। তুই তো দেখাই দেখাই দিবে, তোর লগে রাখবে। এক মাত্র গো মাই, তুমারে আমি বুঝাইতাম পাররাম না। হে বুবা মানুষ, তার মাত মাইনষে বুঝবো নি? মাত বুঝতো নায়, তার আবার গুসা বেশি। দেখবায় আরো তিন বেঙ্গা লাগাইছে মাইনষর লগে। ও দেখো না নি, ঘরো যে নি, ঘরো তুমার বৌমার লগেও চলতো পারে না, এনর লগেও কতিল বাদে বাদে লাগি যায়। এখন তারে বাড়া দিয়া আর মাইর ফসাদ লইয়া আইতাম নি? এর বালা, হে যেলা আছে ওলা থাকউক, আমি রোজগার কররাম, ওটাও সুগা। ও বা, তুমি যেখান কইছো ইখান ঠিক আছে, দুই দিন বাদে আমি মরতাম অইবো, তুমি মরতায় অইবায়। তো মরিয়ালে আমার ফুয়ায় গিয়া যদি কুনু কাম কাজ জানে না, তে কিতা করিয়া খাইবো? ও মাই, আখতা ধরি তুমার মাথাত ইতা চিন্তা কেনে আইলো কও চাই? জানি না রে পুত, চিন্তা কররাম কুনু কাম কাজ জানে না, দুই দিন বাদে মাই মরি গেলে হে খাইবো কিলা? কাম কাজ না জানলে তো কুনুগিয়ে কাম কাজও দিতো নায়, বিয়া শাদিও তো করতে অইবো না নি, তারও তো একটা জীবন না নি রে বাবা। চিন্তা কররাম আর কি আমি। শেষে দেখা যাইবো দুই দিন বাদে এমন বেজাল অউ লাগছে, তুই আগলা করিয়া দিতে বাধ্য অইবে। ওই এখান কথা কইলায়, আমি আমার জান থাকতে তারে আগলা করিয়া লাইমু নি? হে আমার ভাই নায় নি? আমি তো জানি হে বুবা মানুষ, কুন্তা করতে পারতো নায়, আমি তো ওখান বুঝিয়াও তারে কামো দিরাম না। এখন আমি কেনে তারে আগলা করিয়া লাইতাম? খানো কারে গো এখান চিন্তা করো তুমি। আচ্ছা রে বা, ইতা মাত বাদ দে, ইয়ার বাদেও কইরাম, একটা কাম জানা থাকলে যেছাতা করিয়া খাইতে পারবো। ইয়া আল্লাহ। আচ্ছা, ঠিক আছে, দেখমু নে আমি তারে কুনু কামো নি লাগাই যায়। ওখান যা। কামো যাইতে তো। দেখিস কত ফাঁস নি তারে। ফাইলে কইস, ভাত চাইট্টা ইয়া খাইলি তো। কইস তোর বউরে তুই মারছস। দেখবে রে খুশি অইয়া চাইট্টা ভাত খাই দিবা ইয়া। আচ্ছা, এখান আমি কইমু নে। হে খুশি অইবো। হ্যাঁ। ও, কইলাম না, যাও। 24টা ঘন্টা লাগি থাকে বৌমার লগে। আসলে বেটিয়ে এক সময় গুসা করলে, এক সময় খুশি। আপনেও কউক্কা আব্বা, ইলা সহ্য করা যায় নি, হে? কিতা করবে গো মাই, কও চাই? আমারেও তো রাস্তাত পাইছে অখন। পাইয়া যে বে, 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 বে কইরা কিতা বুঝাইলো, অখানও খালি বুঝছি। তুই তারে ভাত দেস না, কুন্তা দেস না। ভাত দিতাম কিলা, নাকর মাঝে গুসা, কিছু কওয়ার আগে গুসা উঠি যায়। চিল্লাইয়া আস্তা বাড়ি লইলাই। আমার লগে যে অবস্থা করছে রে পুত, ইতা মাতিয়া লাভ নাই, আর তোর লগে করবো না নি? আমারে চাইছে যেমন কাঁচা খাইলিতো। অউ জিনিসগুতা কেউ বুঝইন না, কেউ বুঝইন না। আমার হরিও তো মনো করইন খালি তান ফুয়ার লগে মনো অয় আমি হিংসা হিংসি করি। কও চাই, দেওরর লগে কেউ ইতা করইন নি? ভাবি করি তো আমারে মানইনও না তাইন। কিতা করবে রে মাই? মায় তো আর বুঝে না, মায় তো মনো করে ফুয়ার খানও হাছা, তোর খান তো আর বেটি হাছা মনো করতা নায় বিয়াইয়ে। মায় বালা বুঝইন না, আপনারার জামাইয়ে অখানও মনো করইন। না, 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 ইখান তো ঠিক নায়। জামাইয়ে যুদি বুঝে না, তে সংসার চলবো কিলা? মা জানু ফর, ভাই জানু ফর, বেটায় তো বুঝতা, বেটায় ইখান ঠিক করে না। ইখান আর অখন বুঝিয়া লাভ আছে নি আব্বা? আপনারা দিবার সময় দেখিয়া দিতা না নি? হে, অউ বুবা একটা ভাই যেন আছে, অউ যে অলা অশান্তি দে, একটা ফুটা শান্তি নাই সংসারটার মাঝে, না জানিয়া দিলাইলা। ও মাই, ইখানো আমারে ফেসাস না রে পুত, আমার তো মত আছিল না। তোর মা পাগল অই গেছে দামান দেখিয়া, অউ না উড়াউড়ি করি দিলাম। আমারে কইলো, আচ্ছা দামান তো বালা আছে, ভাই পাগল অইলে কিতা অইলো, ভাই আবরা অইলে কিতা অইলো, ভাইর লগে তো আর সংসার করতো না, আর ফ্যামিলিও ছোট আছে, দিলাও ফুরি শান্তিতে থাকবো। অউ না আমি রাজি অইলাম রে পুত। তানরে পাঠাইন যেন, একদিন আইয়া দেখতা আমি কি সুখে আছি। ফুরি বিয়া দিয়া আদায় পাইলিছইন না নি? এক ফুরি ইতা করছইন কিতা লাগি, হে? দেখিয়াও কিয়া দিলা না? এমন এক অশান্তির মাঝে আছি আমি, বুঝাইতাম কিলা আপনারারে? অখন কিতা করতাম রে পুত, কও চাই? অখন তখন খাটল ভাঙছি, অখন তো খাইয়া ফুরাইতে অইবো। একটু সহ্য করিলা রে পুত, আর তো কিচ্ছু করার নাই অখন। ও সহ্য করতে করতে আমি কবরো যাইমুনে। আমি দামান্দর লগে মাতমুনে, বেটারে যুদি পাই তে বেটারে আমি বুঝাইয়া কইমুনে। তান লগে আপনে মাতিয়া কিতা করতা, হে? কিতা মাততা? তাইন পারইন নি তান ভাইরে বুঝাইতা, না পারইন তান মারে বুঝাইতা, পারইন নি তাইন? ও বেটি, এনু এক জুড়া বেটি, আবরা মানুষ, কিচ্ছু বুঝে না। হে যেখান কইতো চায়, অউ তো কিবা হকলে বুঝইন না। তুইও মনো কর বুঝ। সবতা বুঝি আব্বা, সবতা বুঝি। তাইন আবার কিতা বুঝাইতা না বুঝাইতা, হে? কুনু কাম কাজ করইন না, বইয়া বইয়া খাইরা। শুকরিয়া নাই আল্লার কাছে যে আমার ভাইয়ে যে আনিয়া খাওয়াইরা। আমার হরি যে, তানর ভিতরে তো শুকরিয়া নাই যে আমার ফুয়ায় যে আরেক ফুয়ারে খাওয়ার, জোয়ান ধাক্কা মারা ফুয়া। মাততে পারে না কিতা অইছে, তো নাই তো আছে। ও বেটি পুত, ইতা বাদ দেও রে গো পুত। আচ্ছা, চলো কষ্ট মষ্ট কইরা। আর দেখি দামান্দরে নি পাইলাই, পাইলে বেটার লগে আমি মাতমুনে রে পুত। তে অখন যাই গিয়া আব্বা। ও আব্বা, আরেক ফুটা চা দিলাই। না রে পুত, অনো চা খাইলাম। আর চা খাইতে ভালা লাগে না রে পুত আমার। আচ্ছা আব্বা, আই রে পুত, জি, আচ্ছা। আকলি করি চলিও রে পুত। আচ্ছা। কিতা করবা অখন? ইয়া আল্লাহ, আমার ফুরি করে আমার কোন জন্য জিকাইছি। আচ্ছা রে পুত। খেয়াল করি যাইবা। ও বেটি বৌমা, তুমারে তো বড় মায়া করতাম আমি, নিজর ফুড়ির লাখান দেখতাম। কিলা গো মা, ই তালখান লাগাইলা, হে? আমি বালা মায়া করলাম না, আমার বুবা ফুয়া বালা মায়া করলো না, আমার বক্কর ফুয়া তুমারে কিতা মায়া করে না নি? ইয়া আল্লাহ, ইয়া আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও তো বিল আপনে অউ ওয়ালর মাঝে ফাট লাগাইয়া, আপনার পিঠ লাগাইয়া হুনছইন না নি অকলতা? ও কোন জাতর মাত? একবার তো আমার বাপরে আইয়া মাতাইলা না। ও হুনো চাইন মাত, আমি কি জাতর মানুষ? কিলা আইয়া মাতাইতাম বেটি, কও চাইন? তুমি তো আগেও বেটার কাছে আমারে বাদ বানাইয়া থইলা বিয়াইর কাছে। কিতা বাদ বানাইয়া থইছি গো মাই, হে? আমার বাপ আইছইন, আমি কিতা সুখ দুখ দুইটা আমার বাপর লগে মাততে পারতাম না? মাততায়, মাততে না করছে নি কেউ? বাপর কাছে দুখ সুখ কইতায়, এর লাগি যে কতটুক কষ্ট করে, কতটুক সুখ করে, হক্কল গেছইন কইলিতায়। ইতা তো ঠিক নায় বেটি। ওগো মাই হুনইন, একে তো আমার বাপে দিয়া ভুল করছইন, অখন আমি কিতা দুখ কইয়া ভুল করলাম নি? বাপর কাছে দুখ সুখর কথা কইতায়, ইখান ঠিক আছে, লগে হাছায় মিছায় লাগাইয়া কইলায়। আর কিতা কইলায়? আমি জ্বালা দেই, আমার ফুয়া, তুমারে যেগে বিয়া করছে, হগিও জ্বালা দে। আচ্ছা, অউ মিছা মাতখান তুমি কিলা মাতলায়? অউ আমার আড়ুয়া ফুয়া, বুবা ফুয়া, হগিও একজোড়া জ্বালা দে। অউ জ্বালাখানও তুমি সহ্য করতে পারলায় না নি গো মাই? অইছে গো মাই, অখন থাকি আমার বাপ ভাই কুনুগু আইলে আমি আর মাততাম না, আমার মুখো তালা মারি রাখি দিমুনে। ও বেটি মাই, ও কিতা কইলায় বেটি? সংসার তো আমরাও করছি, এখন কওয়া যায় না, আল্লায় যুদি তুমার ঘরো এলা, আমি কই না, আমি কুনু সময় অভিশাপ দিরাম না, আল্লায় যুদি তুমার ঘরো এলা একটা কানা লেংড়া আতুর দিলাইন, আমারে তো বুবা দিয়া আল্লায় ঠেকি গেছে, আমি তো আমার ফুয়া ফালাইতাম পারতাম না। তুমি কিন্তু একটা জিনিস মনো রাখিও মাই, পরানির দিন দিন নিজর ভিতরে তুমি বুঝছো নি কথা? অভিশাপ দিরা না, দিরা না কইয়া তো গো মাই কইলিছো কত বড় কথা। হ্যাঁ? ও, কই দিলাম, আপনার ফুয়ায়ও আল্লার কাছে আমারে দিলা, আর আপনেও দিলাউক্কা। দিতে থাকইন আপনারা, আল্লা আপনারার একলার নায়, আল্লা আমরারও আছে। কিতা এমন করছে আপনারার লগে? আইছি বাদ থাকি সংসারর মাঝে শান্তি নাই। যেমন চাতানি আপনার ফুয়ায়, আর আপনে চাতাইন না আর কি। খালি মুখে কইন চাতাইন না। ওই, ওই, আমার ফুয়ায় চাতে, ও আল্লা, আমি আল্লা তুমারে কইরাম রে আল্লা। এক কাম করো, আমার ই ফুয়াইগুরে দুনিয়া থাকি তুলিলাও, যে জাগাত উষ্টা খাইয়া পড়িয়া দম খান যাও, কিন্তু আর মাইনষে জ্বালা যন্ত্রণা পাইতো নায়। আমার ফুয়ারে লইয়া আর অশান্তিও করতো নায়। আল্লা একবারে নিচে নামিয়া আইয়া হকলতা হুনিলাউক্কা। ও আল্লা রে আল্লা, আমি তুমারে দুখ কইছি রে বাবা। আমার বাইচ্চাগুরে ইলা অভিশাপ লাগাইও না রে বাবা, আমি মা হিসাবে। মন বুঝছি তাও করিয়া রে বা আল্লাহ, ই কাম করছি রে বা আল্লাহ, ই কাম করছি, আমি এক পাপ করছি। কিতার লাগি ইলা বাইচ্চা জন্ম দিলাম, আর কিতার লাগি আইজ ফুয়ার বউয়ে অত বড় বড় কথা কয় রে গো আল্লাহ। আল্লাহ, ওই আমার ফুয়ারে নেও, নাইলে আমারে দুনিয়া থাকি নেও রে আল্লাহ। আর ইতা মাত হুনতে আমার আর ভালা লাগের না, ভালা লাগের না, ভালা লাগের না। আরে বা, তুমি ডাক হুনো না রে বা আল্লাহ। ও আল্লাহ, আমার বাইচ্চাগুর জন্য মরা মুখ আইয়া বাড়িত আমার। আর তো বাইচ্চার কথা হুনা লাগতো নায় আমার। বাবা, বাবা, বাবা। সুখে কান্দিরাম রে বাবা, সুখে কান্দিরাম। আমার সুখর কপাল যে। আব্বু, তুমি এক কাম করো, তুমি যে সবাই যাওগি, তুমি ই বাড়িত থাকা আর তুমার অইতো নায়। না, তুমি ই বাড়িত থাকা তুমার আর অইতো নায়। ওই, তুমি তুমার নানার বাড়ি যাওগি, তুমার নানার বাড়ি গিয়া অনো থাকো। ও জানি, নানার বাড়ি উঠলে খুশি অইবে। হাতরানির কথা মনো করছস না নি? মরি যিতে আছলে রে বাবা, আমারই কথা মনো করিয়া দিয়া মনো করছস। আমি তো মনে মনে কইছলাম, তোরে যুদি হনো একলাও পাঠাইয়া দিলে, আমি যেছার বাড়ি গিয়া কাম করিও চাইরটা ভাত খাইমু, তবু ই অশান্তি থাকি বাঁচতাম পারমু। আমি তুমারে একলা ছাড়তাম না রে বাবা, যেবায় যাইমু, তুমারে লগে লইয়া যাইমু। ওই, তুই এখনো যাইমু। ওই, ওই, তারা সুখে থাকউক, শান্তিতে থাকউক। ওই, মাই যেবায় যাইমু, তুমারে লইয়াউ মরমু গিয়া। আমার তো অত খারাপ কপাল আমি জীবনো ভাবছিলাম না। দুই ফুয়া জন্ম দিছলাম, এক ফুয়া আল্লাহ যাও কুনু রকম সংসার তো তান্ডে করানি নইরা। আর এমন এক ফুয়া পাইলাম, এমন এক ফুয়া পাইলাম বুবা। আল্লাহ, ও আল্লাহ, তুমি ইতা কথা হুনাইবার আগে রে আল্লাহ, আমারে দুনিয়াতে ইখানে লিলায় না। যারা না যাইতায়, মাইনষে ধন তুকায়, সম্পত্তি তুকায়, আর তুমি জাল তুকাইরায়, অত বড় বাড়ি ফালাইয়া যাইরায় কি? বাবা। ওই, ওই। বাবা। বাবা। জাল লইয়াও যাইবায়। বাবা। ও বেটা। বাবা। ওই, তুমি মাছ মারবায়, আর মাইয়ে তুমারে রান্ধি রান্ধি দিবো। ও বেটা, আল্লায় তুমারে কেনে আমার ই পেটো দিছলা? কিতার লাগি দিছলা কও চাই? ইলা আড়ুয়া বুবা বুবা আল্লাহ তুমি কেনে দিলায়? ধন সম্পত্তি অত বড় বাড়ি ফালাইয়া যাইরায় কি? তুমি বাড়ির চিন্তা কররায় না, তুমি জালর চিন্তা কররায়। জাল লইয়া যাইতায়, যাইবায়। ওই, ওই, মাছ ধরবায়, খাওয়াইবায়। এছাড়া আমার কপালো আর কুন্তা আছে নি? ওই, ওই, বুঝরাম ভাত খাইতায়, সারাদিন খাইছো না। আও, তুমারে তো লইয়া যাওরা কেউ নাই, আমিউ দিতাম অইবো। আও, ভাত খাইবায়। ইখান ঘরো আনিও না রে বাবা, ইখান তো ইয়াও, নানা বাড়ি যাইতে নিবায় নে। আল্লাহ, মাবুদ। কি অবস্থা? হ্যাঁ? সারা রাইত গেনার, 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 গেনার। এবর অইছে তানোর গেনার, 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 গেনার। যেলা মনে চায় ওলা চালাইতা, যেলা মনে চায় ওলা করতা। সহ্য করতে, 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 করতে আর ভালা লাগে না। এ, কম মাততে নু কইলাম, কম মাত। আর কত কম মাততাম? মুখ কাটিয়াও তো কইলি। দেখো নি, দেখো নি বে, এখনো তর্ক করে। কিছু কইয়া আমি তর্ক অইতা, তর্ক অইতা। দেখো। আয়, আয় বে। আয় ও ভাইয়া, তোর গেট গেট কইছি। চুল ছাড়তাম কিতা? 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 এই, এই, তুই কিতা? দেখো, দেখো, ও মা। পাল্লা করছে, আস্তা রাইত কিতা করছে জানো? কান নিছে কি আমার? এখন কিতা করো? ওখানে গেট গেট করে। ওখানে গেট গেট করে। তুলিও না, তুলিও না এগুলি। আচ্ছা। ইস, ইস, ইস। অইছে, অইছে, বন্ধ। অইছে, বুঝরাম রে, বুঝরাম রে, হায় রে, হায়, বুঝরাম। ও মা, ও গুরে কও, তুমার গুরে কও, মাততো না, হে কিতা বুঝে? সারা রাইত তাই ঘুমাইবার দিছে না, তাইরে অত সুন্দর করি বুঝাই কইলাম, আম্মায় যখন কইছইন, তারে লইয়া নানার বাড়ি যাইবাগি, তুই বাদ দে, মুখো থাকি অখান লামা। কিন্তু না, সারা রাইত তো মাতলো, অখনো গেনার গেনার করে, কও চাই, ও দিছে এনে দুইটা, অখন হে দেখো কিতা করে, হে কিতা করে? অইছে, আর মাতিস না। ও বেটি বৌমা, দেখছো নি? তুমারে বারবার কইতাম যে আমার ফুয়াগু আড়ুয়া বুবা, তুমি মাতিও না, সবটা সহ্য করিও। এগু মাত্র দেওর বেটি, অখানও সহ্য করতায় পারলায় না। দেখো, এখন আমার ফুয়ায় গাত আত তুলতে না তুলতে কিলা পাগলর লাখান দৌড়ে, তার বাইরে হেছার কাছা খাইলিতো। আম্মা, আমি কিতা করছি কউক্কা? তাইন আস্তা রাইত ঘুমাইরা না, খালি ছটফট ছটফট কররা। তাইন কইরা, "আমার ভাই যাইবোগি, আমার ভাই যাইবোগি।" আমি উঠিয়া কইলাম, "আমি কিতা কইছি নি তুমার ভাইরে যাইবার লাগি, হে?" আম্মাও তো কইলা, তাইন গিয়া কয়টা দিন থাকিয়া আইতা, বেড়াইয়া আইতা। অউ অখান কইছি। আর তাইন সারা রাইত থাকি খালি পস্তাইরা। কেনে পস্তাইরাম, ইখান তুই বুঝস না নি? এই, অউ দেখ, আমি আমার ভাইর লাগি কেনে পস্তাইরাম, অখন তুই বুঝ। অউ দেখ, তুমরা যে তারে অত হিংসা করো, তুই বিশেষ করি তুই যে অত হিংসা করস, দেখছস নি, তোরে খালি দুইটা মারতে না মারতে হে আইয়া আমার উপরে পড়ি গেছে, "স্যার, আমারে কাঁচা খাইবো কি বাকনা খাইবো?" অথচ তোর চিন্তা দিকার নাই, তুই মনো করস, হে মনো কয় তোরে বালা পায় না। দেখছস নি তোর লাগি কতখান মায়া? অয়, অয়, খালি ভাইর লাগিউ তুমার মায়া, অতার লাগি তো রাইত আমারে ইচ্ছা মতো মারলায়, আর অখন আবার উঠানো ফালাইয়া উড়িলায়। দেখছো নি বেটি, তুমারে কি মারলো আমার ফুয়ায়? মারতে না মারতে হে আইয়া তার ভাইরে কাঁচা খাইলিতো চার। দেখছো নি? তুমি তো আমার ফুয়াগুতারে দুই চউখে দেখতে পারো না। আমি তুমারে বারবার বুঝাইয়া কইতাম, ও বেটি, একটু সহ্য করো, সহ্য করো, দেখবায় নে একদিনও ই দেওরর লাগি তুমি পস্তাইবায়। কিন্তু আর তুমার পস্তানি লাগতো না। আমি আমার ফুয়ারে লইয়া আমার বাপর বাড়ি যাইমুগি। জীবনে আমার ফুয়ারে ই বাড়িত পাড়া দিতে দিতাম নায়। না। মারতো নায়। তুমি অইলা অখন ডলর ঘটি। তুমি ই বাড়ি থাকি বারইয়া গেলেগি তারার আর মাইর অইতো নায়। ব্যাগ গুছাইয়া রাখছি, মাইয়া আও। আমরা যাইগি। ওই, ওই, যাওগি, যাওগি, তাইরও শখ মিটি যাউক। তাই তো সহ্য করতে পারের না আমার ভাইরে। যাইও না ছোট ভাই, তুমি তুমার ভাইরে ছাড়া কিলা থাকবায়? আমি যত মাইর করি না কেনে কও, কিলা আমরারে থইয়া থাকবায়? যাইও না। আর রাগ দেখানি লাগতো না। আট, ফট করি আট, যাইতাম গি অইবো। না, না, ও আম্মা, আমি অতদিন বুঝছি না। তান যে ই লুকাইল মায়া আমি কইতে পারি না। কালকে রাইত আমি বুঝছি যে ভাইর লাগি ভাইর কত মায়া। আমি আমার ভুল বুঝতাম পারছি। আমি অতদিন ধরিয়া তুমার লগে যেতা ব্যবহার করছি, খুব খারাপ করছি। তুমি আমারে মাফ করি দিলাও আম্মা, আমারে মাফ করি দিলাও। আপনারা গেলেগি ই বাড়ি দিয়া কিতা অইতো? অইছে বেটি বৌমা, কান্দিও না। তুমার লাগি অত মায়া, আমি দোয়া করি অলা মায়া যেন সারাটা জীবন থাকে। আমি চাইনি বাড়িমান সত্যি আমার বড় ফুয়া থইয়া, হুরু ফুয়া লইয়া গিয়া আমি আমার বাপর বাড়ি থাকতাম। আমি তো চাই তারা দুইও ভাইর মায়া থাকউক সব সময়।